มื้อนั้นยักษ์สองผัวเมียก็ออกหากิน หากินไปนำป่านำดงนำท่งนำนา เพื่อมีสัตว์สาราสิ่งมาให้กินมันต่อไป ไปพ้อเถียงนาน้อยหลังหนึ่งบาดนี้ อยู่ในเถียงนาน่ะก็มีพวกขี้ซ่ามานั่งสูบซ่าอยู่หั่น ได้การละบ่เฮา บ่ได้บ่มีไผมารบกวนนะ ยักษ์ก็สงสัยละบาดนี้ คืออีหยังกัน บ่เคยเห็นจักเทื่อ โอ้ย สบายมื้อนี้ ว่าซั่น บ่มีไผมารบกวนเฮา เต็มที่เลยเฮามื้อนี้ ว่าซั่น กูเอามาเต็มที่ ว่าซั่น ยักษ์เห็นมนุษย์ก็เลียปากลวบๆ เพิ่นว่าเพิ่นสิกิน สองคนนั่นก็ โอ้ย สูบซ่าไปเพลินไปแล้ว บ่ได้ย้าน บ่ได้หยังแล้วบาดนี้ ยักษ์ก็ส่องเบิ่งใกล้ๆ มันเฮ็ดอีหยังวะ ว่าซั่น สงสัยแล้ว ยักษ์เขียวกับยักษ์แดง ยักษ์ชื่อว่าเขียวกับชื่อว่าแดงนี่ผัวกับเมีย ส่องเบิ่งคักๆ กันนะ ซั่น อู้ ซั่น พอตะส่องเบิ่งบัด เห็นเขาสูบพอดี ไฟลุกมาบโลด ว้าย ซั่น โอ้ มันกินฮอดไฟตัวนี้แหละ ซั่น พวกขี้ซ่านี่ก็เอาขนมไปนำสองก้อนบาดนี้ เมาคักๆ แล้วก็สิกินขนมตั๊ว กูสิกินเขียว ให้มึงกินแดง เออ ให้เฮากินแดง โตกินเขียว ยักษ์ได้ยิน ย้านแล้วบาดนี้ เฮ้ย บ่ต้องห่วงหมอ มื้อนี้เฮามีแนวกินแล้ว คือเขียวกับแดง ว่าซั่น แบ่งกันกินผู้ละอัน ว่าซั่น สบายแล้วเฮามื้อนี้ ว่าซั่น บ่ต้องห่วง ว่าซั่น กูสิกินบักเขียวนี่ละ ว่าซั่น เออ บาดนี้ ยักษ์ย้านบาดนี้ จั่งใดมันก็ดีกว่าม่อมมือเฮาดอก มื้อนี้เฮาต้องกินมันทั้งเขียวทั้งแดงกันละ ว่าซั่น บาดนี้ยักษ์ปรึกษากันแล้วบาดนี้ ได้ยินเขาเว้าจั่งซั้น ย้าน โอ้ย สบายเลยหมอเว้ย เดี๋ยวนั่น ความสุขเต็มที่ ว่าซั่น แดงกับเขียว แบ่งกันกินผู้ละอันผู้ละตัว อู้ สบาย ว่าซั่น บาดนี้ กำลังคุยกันอยู่บาดนี้ ยักษ์ผัวเมียก็เข้ามาหาแล้วบาดนี้ พวกนั้นเมาซ่าพอดีบาด เห็นยักษ์เข้ามา ว้า แม่นหยังบาดนี้ ว่าซั่น โอ้ ว่าซั่น โอ้ย หัวขวนเลยบาดนี้ อิหยังมาตัวน้อยแท้นี่ ว่าซั่น มันสิกินอิ่มบ่นี่ ว่าซั่น เมาปะแล่งแถดๆ ไปแล้วบาด ยักษ์ก็แฮงย้านตื่มบาดนี้ โอ้ย อย่ากินเถาะ ว่าซั่น ยอมแล้ว ว่าซั่น ยักษ์ว่า ยักษ์ปัญญาอ่อน บ่ฮู้จักหยังคักบาดนี้ ว่าแล้วก็พวกขี้ซ่าก็คิดได้แล้วบาดนี้ ยักษ์นี่ คันมันอยู่ซื่อๆ มันหิวมาคัก มันกินคนโลดเด้ บ่ว่าผู้ใดก็ซ่างมันเถาะ พวกขี้ซ่าก็เลยปรึกษากัน คันมันบ่มีแนวเฮ็ดนี่ มันกินเฮาเด้นี่ ว่าซั่น เกิดเฮานอนหลับ ว่าซั่น เฮาต้องหาเฮ็ดแนวให้มันเฮ็ด ว่าซั่น เดี๋ยวกูมีวิธี ว่าซั่น พวกยักษ์ก็นั่งอยู่ เอาไปนี่ สูเอาขนไปผู้ละเส้น มึงดึงให้มันซื่อนะ ว่าซั่น ฮีดให้มันซื่อ ว่าซั่น นี่ล่ะคืองานสู เอา ยักษ์แม่นี่เอาไปตัวอันหนึ่ง ขนเส้นหนึ่ง ว่าซั่น ฮีดให้มันซื่อ คันมันซื่อแล้ว สูจั่งกินกูคันสูอยาก ว่าซั่น มาแล้ว พวกนั้นก็ไปสูบซ่าต่อ ยักษ์เขียวกับยักษ์แดง ผัวกับเมียก็ เอา ฮีดเฒ่าฮีด ว่าซั่น ดึงให้มันซื่อ ว่าซั่น บ่ซื่อบ่ได้เด้ เจ้านายเพิ่นบอกแล้ว ว่าซั่น ฮีดอยู่หั่นแหล้วบาดนี้ แนวเส้นขนเนาะ ดึงเท่าใดมันก็แฮ่งงอแล้วบาดนี้ ฮีดเท่าใดมันก็แฮ่งงอเข้าแล้วบาดนี้ โอ้ย เฮ็ดจั่งใดมันสิซื่อล่ะนี่ ว่าซั่น ฮีดไปแล้ว พวกนั้น เฮ็ดจั่งใดล่ะเฒ่านี่เฮา ว่าซั่น เอ้ย เดี๋ยวนี้ของเจ้าซื่อไปเดี๋ยวนี้ เอ้ย ของข้อยก็บ่ทันซื่อเด้เดี๋ยวนี้ ว่าซั่น แฮ่งฮีดมันแฮ่งงอเด้เดี๋ยวนี้ บ่เห็นหุงพร้อมในสายตายาว ฮีดไปแล้ว พวกขี้ซ่าสูบซ่าคักๆ แล้วก็นอนหลับบาดนี้ ปล่อยแต่ยักษ์เขียวกับยักษ์แดง นั่งฮีดขนอยู่หั่นละ เอ้ย สบายไว้มื้อนี้ ว่าซั่น เอ้อ เบิดปัญญาแล้วล่ะนี่ ว่าซั่น มึงเนี่ย ว่าซั่น มันคือจั่งสิซื่อหัวซื่อ ว่าซั่น เฮ้ย ค่อยๆ ฮีดไปมันก็ซื่อดอกเฒ่าเอ้ย ว่าซั่น โอ้ย ข้อยเมื่อย ว่าซั่น